އީދުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނެ. ދެން އާޒިމް ހުޅުމާލޭގަ މިހާރު ތައްޔާރަށް ހުންނެވި. މާސްކު ވެސް އަޅުއްވާފަ ހުރީ. މާސްކު އަޅުއްވާ ވަރަށް ތައްޔާރަށް އެ ހުންނެވި. އެހެންވީމަ އާޒިމަށް މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޖަދުވާން އަދި މުއާޒް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހުޅުމާލެއިން. އަޅުގަނޑު ހަމަ ތަންކޮޅެއް ކުރިން ވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލިން އީދު ނަމާދުގެ ކަންތައްތައް ހުޅުމާލޭގަ ކުރިއަށް ދިޔަ ގޮތުގެ ތަފްސީލްތައް ހިއްސާކޮށްލުމަށް. މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހަމަ އީދު ދުވަހުގެ މުހިއްމުކަމާ އީދުގެ މި ކަންކަމުގަ ހަމަ ދީނީ ނަޒަރަކުން ބަލާލުމަށްޓަކާ. އެގޮތުން މި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު މިވަގުތު އެބަ އިންނެވި އައްޝައިޚް އަޙްމަދު މައުމޫން ޢަބްދުލް ޢަޒީޒް ހަމަ މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީ. އީދު މުބާރަކް އިނގޭތޯ އަޅުގަނޑު ފަރާތުން ވެސް. އަޅުގަނޑުމެން ހަމަ މި ވާހަކަތައް ފެށުމުގެ ގޮތުން ކިހިނެއްތޯ ފެނިގެން މިދަނީ އީދުގެ މުހިއްމުކަމުގެ ވާހަކަތައް ފެށުމުގެ ހަމަ މުސްލިމުންނަށް އަޟްޙާ އީދުގެ މުހިއްމުކަން ކިހިނެއްތޯ ފެނިގެންދަނީ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މި އީދުގެ ވާހަކަ މި މުސްލިމުންނަށް ހަގީގަތުގަ މި އަންނަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާ ހިޖުރަ ކުރެއްވި އިރުގަ، އޭރު މަދީނާގެ އަހުލުން މި ވަރަށް ގިނަ އެކަހަލަ އީދުތައް، އެކި އެކި ނަންނަމުގެ އެކި އީދުތައް ފާހަގަ ކުރަމުން ދިޔަ. އެހެން ނަމަވެސް، އިތުރު އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށް ފަހުގަ މުސްލިމް ތަކުންނަށް ބަޔާން ކޮށްދެއްވީ އެޔަށްވުރެ މާ، މި އޭރުގަ ފާހަގަ ކުރަމުން ދިޔަ ދުވަސްތަކަށްވުރެ މާ ފުރިހަމަ މި މާ ދަރުމަހުރި ދެ ދުވަހެއްގެ ވާހަކަ އެކަލޭގެފާނު އުއްމަތަށް ބަޔާން ކޮށްދެއްވީ. އެއީ އެގޮތުން މި ބަޔާން ކޮށްދެއްވީ ފިތުރު އީދުގެ ވާހަކައާ އަޟްޙާ އީދުގެ ވާހަކަ. މި ފިތުރު އީދު އަޅުގަނޑުމެންނަށް މި އަންނަނީ ރަމަޟާން މަހާ ވިދިގެން ދެން މި އަންނަ ފިތުރު އީދު. ދެން އަޟްޙާ އީދު މި އަންނަނީ ޙައްޖުގެ މަތިވެރި އަޅުކަމާ ގުޅިގެން ނުވަތަ ޢަރަފާތް ދުވަހާ ގުޅިގެން މި އަންނަނީ އަޟްޙާ އީދުގެ. އެހެންވީމަ މި އީދުގެ އުފާ އަޅުގަނޑުމެން ލިބިގަތުމަށް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވޭ. މާނަޔަކީ އެ އުފާ ލިބިގަންނަ އިރުގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭ ގޮތްތަކެއްގެ ވާހަކަ ވެސް އެބަހުރި ބަޔާން ކުރައްވާފަ. މިސާލަކަށް މި އީދުގަ ނުވަތަ މި އީދެއްގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނީ ފުރަތަމަ ކަމަކަށް މި އަރައިގެން އަންނަ އިރާ އެކު އަޅުގަނޑުމެން ކުރާ އީދު ނަމާދު. ހަމަ އެއާއެކު މި އަޅުގަނޑުމެންނަށް މި ވަކިން ޚާއްޞަ ގޮތެއްގަ މި އަޟްޙާ އީދު. އަޟްޙާ އީދުގަ މި އަންނަނީ މި ފުރަތަމަ އަޅުގަނޑުމެން ފަތިސް ނަމާދުން ފެށިގެން ވެސް މި މުޅި ޖައްވު އެބަ ގުގުމާލެވެން ޖެހޭ ތަކުބީރުގެ އަޑުން. އެހެންވީމަ ތަކުބީރުގެ އަޑުން ޖައްވު ގުގުމާލެވިފަ އޮންނައިރުގަ އަޅުގަނޑުމެން މި ގެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން މި ބިންމަތީގަ ޤާއިމް ކުރުމުގެ ރޫޙު މި އާލާ ކުރަނީ. އެހެންވީމަ އެއާ އެކު ދެން އެއަށް ފަހުގަ އަޅުގަނޑުމެން މި ތަކުބީރުގެ އަޑު ގުގުމާލެވުމަށް ފަހުގަ ދެން އެއާ އެކު ދެން މި އަންނަނީ އަޅުގަނޑުމެން އީދު ނަމާދުގެ ވާހަކަ. އެހެންވީމަ އީދު ނަމާދު އަޅުގަނޑުމެން ކުރާ ހިނދުގަ މި ފިތުރު އީދާ އަޟްޙާ އީދުގަ ހުންނަ ވަރަށް ބޮޑު ތަފާތެއްގެ ވާހަކަ އެއްކަމަކަށް އެބައިން. އެއްކަމަކަށް އެއީ މި ފިތުރު އީދުގަ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި އީދު ނަމާދަށް ދިޔުމުގެ ކުރިން އެބަ ޖެހޭ ކޮންމެސް ފޮނި ކާއެއްޗެއް ނުވަތަ މި ކަދުރުކޮޅެއް ނަމަވެސް ކާން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެން 30 ދުވަސް ރޯދަ ހިފާފަ ދެން އެއަށްފަހުގަ ލިބުނު އީދުގަ. އެހެން ނަމަވެސް އަޟްޙާ އީދުގަ މިކަމެއް ނޯންނާނެ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން އީދު ނަމާދަށް ދާ ދިޔުން. އިނގޭތޯ އީދު ނަމާދަށް ދާ ދިޔުމުގަ އަޅުގަނޑުމެން ހަމަ މި ރީތި ފޭރާން ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ އޮވޭތާ މި އާހެދުން ލުމުގެ ވާހަކަ. އީދަށް އާހެދުން ލުން. އެހެންވީމަ ހަމަ އެބީދައިން ހަމަ އީދަށްޓަކާ ހަމަ ހެދުން، ވަކި އާ ހެދުމެއް ބޭނުން ކުރުން ހަމަ އެ ސުންނަތް ގޮތެއް. އެހެން ނޫން ކަމުގަ ވާނަމަ ހަމަ އޭނަ އަތުގަ އޮތް އެންމެ ސާފު އެންމެ ރީތި ފޭރާމެއް ބޭނުން ކުރުން. ދެން ހަމަ އެއާއެކު އީދު ނަމާދަށް ދާއިރުގަ އެ ދާ މަގު ނޫން މަގަކުން އެނބުރި ދިޔުމުގެ ވާހަކަ މި އަންނަނީ. ދެން ހަމަ މިހިސާބުން ދެން މި އަންނަ ނުކުތާއަކީ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މިހާރު ދުނިޔެ ކުރިމަތިވެފަ މި ބަލިމަޑުކަމުގެ ހާލަތު އިނގޭތޯ، މި ކޮވިޑްގެ ހާލަތަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ތަފާތެއް މިތަނުގަ އެބަ އާދޭ. އެ ތަފާތަކީ އަޅުގަނޑުމެންނަކަށް މިހާރު މި ކުރީގަ އާންމު ހާލަތުގަ އަޅުގަނޑުމެން އީދުގެ އުފާ ލިބިގަންނަ ގޮތަކަށް އެ މިންގަނޑަކަށް އަޅުގަނޑުމެންނަކަށް އީދުގެ އުފާ މި ހާލަތުގަ ލިބިގަތުން އެއީ އެދެވިގެންވާ ގޮތެއް ނޫން. އެއީ ހާލަތު ނިޔާކުރި ގޮތުން އެގޮތަށް އަޅުގަނޑުމެންނަށް މިފަހަރު މި އުޅެން ޖެހިފަ މި ތިބީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އީދު އުފާ ލިބިގަތުމުގަ އަޅުގަނޑުމެން މި ހާލަތުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ މި އަޅުގަނޑުމެންގެ އާއިލާގެ މީހުންނާ، އަޅުގަނޑުމެންގެ ގާތް ރަޙްމަތްތެރިންނާ، އެކުވެރިންނާ ގުޅުން ބަދަހި ކުރުން. އިނގޭތޯ ގުޅުން ބަދަހިކޮށް އީދުގެ ތަހުނިޔާ ބަދަލު ކުރުން. ދެން މި ޒަމާނުގަ ވެއްޖެ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އަތުގަވެސް މޯބައިލް ފޯނެއް އެބަ އޮތް. އެ މޯބައިލް ފޯނު މެދުވެރިކޮށްވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި އީދުގެ ތަހުނިޔާ އެއްބަޔަކު އަނެއްބަޔަކަށް ހަމަ ފޯރުކޮށްދިނުން. ހަމަ އެހެންމެ އާއިލާގެ ގާތްތިމާގެ އަހުލުންނާ އީދުގެ ތަހުނިޔާ ބަދަލު ކުރުމަކީ ހަމަ ގުޅާލާފަ ވިޔަސް ނުވަތަ މި ޒަމާނުގަ ވީޑިއޯ ކޯލް މެދުވެރިކޮށް ކަމުގަ ވިޔަސް އެ ވާހަކަ ދައްކާލާ ޢީދުގެ އުފާ އެއްފަރާތުން އަނެއް ފަރާތަށް ފޯރުކޮށްދިނުމަކީ އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެހެންވީމަ، މި ހާލަތަށް ބަލާއިރުގަ، މި އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ، އަޅުގަނޑުމެން މި ހާލަތުގަ އެއްގެއިން އަނެއް ގޭގެ ޒިޔާރަތްކުރުމުގެ ރޫހު ނުގެންގުޅުމުގެ ވިސްނުމަށް ބޮޑަށް ދާންޖެހޭނެ. ސަބަބަކީ، އެ ބަލިމަޑުކަން ފެތުރެމުންދާ ދުވަސްވަރެއްގަ އަޅުމެން ފަރާތުން އެ ކުރެވޭ ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން، މުޅި އާއިލާ އޭގެ ނުރައްކަލުގެ ތެރެއަށް ވަނުމުގެ ފުރުސަތު އޮވެދާނެތާ. އެހެން އެކަހަލަ ކަންތައްތަކުގަ އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ ވިސްނުންތެރިވުމަކީ އެ ހަމަ ވަރަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. ދެން އަޅުމެންނަށް ހަމަ ޝޭޚް ތި ފާހަގަކުރެއްވި ފަދައިން ހަމަ މުސްލިމުންގެ އެންމެ އެއްބައިވަންތަ ދުވަސްތަކުގެ ގޮތުގަ އަޅުމެންނަށް ޢީދު ދުވަސް މި ފާހަގަކުރެވިދަނީ. ދެން ހަމަ މި ދަނޑިވަޅާ ގުޅިގެން ކޮންމެސް ވަރެއްގަ މި ކަމުގަ އުނދަގޫތަކެއް ކުރިމަތިވީ ކަމުގަ ވީނަމަވެސް، އަޅުމެންނަށް ޢީދުގަ ކަމުގަ ވީނަމަވެސް އަދި ހަމަ މި އާއްމު ދިރިއުޅުމުގެ އެންމެ ބޮޑަށް މި އާއިލީ ގުޅުންތައް އިތުރަށް ބަދަހި ކުރުމަށް މި އިރުޝާދު ދެވިފައިވާއިރުގަ މި ބަލީގެ އެންމެ ބޮޑު ނުރައްކަލެއް ވެސް މިވަގުތު މިއޮތީ އުމުރުން ދުވަސްވެ، އެންމެ އިތުރު އެހެން ބަލިތައް ހުންނަ ފަރާތްތަކަށް. އެހެންކަމުގަ ވީނަމަ ކޮބާތޯ މިފަދަ ފަރާތްތަކަށް ހަމަގައިމުވެސް ފިޒިކަލް ކޮންޓެކްޓް ނުވަތަ ގަޔާ ގަޔާ ޖެހިގެން މި ވާ ކޮންޓެކްޓްގެ ސަބަބުން އެބަ ނުރައްކަލެއް. އެހެންނަމަވެސް އެނޫން ގޮތްގޮތަށް އެބަހުރި މި ގުޅުން ބަދަހި ކުރެވޭނެ. ކޮބާތޯ މިގޮތުން ދެއްވާނެ އިރުޝާދު؟ އާދެ، ކުރިން ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އިޝާރާތް ދެންމެ ކުރި ފަދައިން މި އިޖްތިމާޢީ ގައިދުރުކަން ހިމެނޭ ގޮތުގަ ހަމަ އަޅުމެންނަށް އެބަ ހުރި މިސާލަކަށް، އެހެންނަމަވެސް މިދަންނަވާހެން މިހެން ދެންނެވި ކަމުގަވެސް މި އެއްގެއިން އަނެއްގެ ޒިޔާރަތްކުރުން އަޅުގަނޑު ހަމަ އިޚްލާޞްތެރި އިލްތިމާސަކީ، މި ދަނޑިވަޅުގަ ވަކިން ޚާއްޞަކޮށް މިސާލަކަށް މި އުމުރުން ދުވަސްވެފަ ތިބޭ މީހުން އުޅޭ ގޭގެއަށް އަދި ހަމަ އެހެންމެ މި ދާއިމީ ބަލިތަކަށް މި ބޭސްފަރުވާ ކުރައްވާ ބޭފުޅުން އުޅުއްވާ ގެތަކަށާ މިފަދަ ގެތަކަށް އަސްލުގަ ޒިޔާރަތްކުރުން މިފަދަ ދަނޑިވަޅެއްގަ އެންމެ ރައްކާތެރި ގޮތެއް ނޫނޭ. އެއީ އަޅުމެންނަކަށް ނޭނގޭ، މި އަޅުގަނޑު ގައިގަސް މިސާލަކަށް ވައިރަސް ހުރިކަމެއް ނެތްކަމެއް އަޅުގަނޑަކަސް ނޭނގޭނެ. އެހެން އެފަދަ ހާލަތެއްގަ އޮތް އިރުގަ އޭގަ ރައްކާތެރިކަމެއް ގޮތުން މި ހާލަތުގަ އެގޮތަށް ޒިޔާރަތްކޮށް، މި ތަހަނިޔާ ބަދަލުކުރުން އެއީ އެދެވިގެންވާ ގޮތެއް ކަމުގައި އަޅުގަނޑަކަށް ދަންނަވާކަށް ނުކެރޭނެ. އެހެން ނަމަވެސް، މި ތި ވިދާޅުވިހެން މިސާލަކަށް މި ޒަމާނަށް ބަލާއިރުގަ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި އެންމެ ކުޑަމިނުން މިސާލަކަށް މި ގެޔަށް ނުވަދެވިޔަސް ހަމަ ފެންނަ ހިސާބުގަ ދުރުގަ ތިބެގެން ވެސް ހަމަ މި އީދުގެ ތަހުނިޔާ ނުވަތަ ފެނިދެނިވެ މީހާ މި ފިޒިކަލީ މިސާލަކަށް ފެންނަ ގޮތް އެގޮތަށް ފެނިދެނިވެ ހެދިދާނެ. އެހެން ނަމަވެސް މި ދަންނަވާހެން މާ ގައިގޯޅިކޮށް މި އާއިލީ އެއްވުންތައް ބޭއްވުން އެއީ މި ހާލަތަށް ބަލާއިރުގަ ރަނގަޅު ކަމަކަށް ނުވާނެ. ދެން މި ދަންނަވާހެން ދެން މި ހަގީގަތުގަ މިހެން އަޅުގަނޑު ދަންނަވާއިރުގަ ހަގީގަތުގަ އެހާ މި އަޅުގަނޑުގެ ނަފްސަށް ވެސް ހަގީގަތުގަ ބަލައިގަންނާކަށް މި ގަބޫލު ކުރަން ދަތި ކަމެއް. އެހެން ނަމަވެސް މި ހާލަތަށް ބަލާއިރުގަ އަޅުމެންނަށް ހަމަ އެނޫން ގޮތެއް ހަގީގަތުގަ ނެތީމާ އެހެން ދަންނަވަން މި ޖެހެނީ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ، މި އެފަދަ މީހުންނަށް މިސާލަކަށް އެ ހަގީގަތުގަ ވަރަށް ބޮޑަށް އެމީހުންނަށް ބޭނުން ވާނެ، މި އަޅުމެންގެ މި ލޯބި ލިބުން ބޭނުން ވާނެ. ހަމަ އެހެންމެ އެ އުމުރުން ދުވަސްވެފަ ތިބޭ މީހުންގެ ފަރާތުން އަޅުމެން ދެކެން ވެސް ބޭނުން ވާނެ، ޝައުގުވެރިވެސް ވާނެ. އެހެން ނަމަވެސް މި ދަންނަވާ ވިސްނުމުގަ އަޅުމެން އުޅެފި ކަމުގަ ވަނީ ނަމަ އޭރަށް ވިސްނުން އެއްގޮތް ކުރެވޭނެ. ވިސްނުން އެއްގޮތް ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ އެންމެންގެ ސަލާމަތް، އެންމެންގެ ރައްކާތެރިކަން މިތަނުގަ ގެނައުމުގެ ފުރުސަތު ބޮޑުވާނެ. ދެން އަޅުމެންނަށް މި ބަލީގަ ހަމަ އިރުޝާދު ދީފަނީ ސާފުތާހިރުކަމަށް އިސްކަން ދިނުމަށް. އަޅުމެން މުސްލިމުންނަކީ މި ހަމަ ސާފުތާހިރުކަމުގެ ނަމޫނާ ދައްކަމުން އަންނަ ބައެއް. ހަމައެކަނި ބަލިމަޑުކަމަކު އެކަންޏެއް ނޫން އަޅުމެންނަށް މިކަމުގެ އިރުޝާދުތައް ދީފަނީ. މި ކަމަކީ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއް ކަމެއްތޯ؟ މި ކަމުގެ ސަބަބުން އަޅުމެންނަށް މިވަނީ ހަމަގައިމުވެސް އެޑްވާންޓޭޖެކޭ ގޮތަށް ލިބިގެން ގޮސްފަ. މިކަން ކިހިނެއްތޯ ސިފަކުރައްވާ؟ އާދެ، މި ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ ވިދާޅުވީ. މި ހަގީގަތުގަ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމަށް ލޯބިކުރާ ދީން. އެއީ އީމާންކަމުގެ ބައެއްގެ ގޮތުގަ ސާފުތާހިރުކަން އިސްލާމް ދީނުގަ ބަޔާން ކުރައްވާފަ. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ރިވެތިކަމަށް ލޯބިވޮޑިގެންވާ ފަރާތްކަމަށް، އަދި ރިވެތިކަމަށް ލޯބިވޮޑިގެންވާ ފަރާތްކަމަށް، ހުރިހާ ރިވެތިކަމެއް އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެވިފައިވާކަން ވެސް ބަޔާން ކުރައްވާފައިވޭ. އެހެން މިހެން އޮތް ހިނދުގަ އަޅުގަނޑުމެންގެ ދީނުގަ އަންގަވާފަ މިސާލަކަށް މި އަންނަނީ، މި އަޅުގަނޑުމެން ބަލަމާތޯ މިސާލަކަށް މި ނަމާދަށް އަރާއިރު. އިނގޭތޯ؟ ނަމާދަށް އަރާއިރު ވުޟޫ ކުރަން އެބަ ޖެހޭ. މި ހަމަ މި ހިނާ ޠާހިރުވުމުގެ ވާހަކަ އެބަ އާދޭ. މިސާލަކަށް އަޅުގަނޑުމެން މިއަދު ޢީދު ނަމާދު، އިނގޭތޯ؟ މިއަދު ޢީދު ނަމާދު، ޢީދު ނަމާދަށް ދިޔުމަށްޓަކާ ހިނައިގަތުން ސުންނަތް ހިނެންތަކުގެ ތެރޭގަސް އެބަ އޮވޭ. ހަމައެހެންމެ މިއަދު އަޅުމެން މި ހުކުރު ނަމާދު އެބަ ކުރަން، ހުކުރު ނަމާދު ކުރާ، ހުކުރު ނަމާދަށް ދިޔުމަށްޓަކާ ހަމަ ހިނައިގަތުން އެއީ ސުންނަތެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ އެބަ. ހަމައެހެންމެ އިޖްތިމާޢީ އެއްވުންތަކަށް ނުވަތަ މީހުން އުޅޭ ތަން ތަންތަނަށް މީހުން ގިނައިން އުޅޭ ތަނަކަށް ދާއިރުގަ ވެސް މީހާ ސާފުތާހިރުކަމުގަ ހުރުމަށް އިސްލާމް ދީން އެބަ ބާރުއަޅާ. މާނަޔަކީ މި އިސްލާމް ދީނުގަ މި ސާފުތާހިރުކަމަށް ހަގީގަތުގައި ލޯބިކުރާ މިންވަރު އަޅުމެންނަށް އެބަ އިނގޭ. އެހެން ބަލާއިރު. އެހެންވީމަ މި ހާލަތުގަ އަޅުމެންނަށް މި ދުނިޔެއަށް މި ކުރިމަތިވި މި ކޮވިޑްގެ ހާލަތުގަ އަޅުމެންނަށް ލިބުނު އެންމެ ބޮޑު މުޅި ދުނިޔެ އިނގޭތޯ އަޅުމެންނަކަށް ނޫން. މުޅި ދުނިޔެއިން އިސްލާމް ދީނާ އަދި އެހެން ދީންތަކުގެ މީހުންވެސް މުޅި ދުނިޔެއަށް ލިބުނު ފިލާވަޅަކީ އިސްލާމް ދީނުގަ މި އަންގަވާފަ މިވާ މިންގަނޑުތަކުގެ ތެރެއިން، އިނގޭތޯ ސާފުތާހިރުކަމުގެ މިންގަނޑުގެ ތެރޭގަ އަޅުމެން އެންމެން ހިފަހައްޓާފި ކަމުގަ ވަނީ ނަމަ، ހަގީގަތުގަ މި ދުނިޔޭގެ ބަލިމަޑުކަން އައުމުގެ ފުރުސަތު ވަރަށް ކުޑަވާނެ. އެހެންނަމަވެސް ބަލި އެއީ ﷲ ޖައްސަވާ އެއްޗެއް. އެއީ އެކަން އަޅުމެންނަކަށް ނޯންނާނެ ދެކޮޅު ހެދޭކަށެއް. އެހެންނަމަވެސް، އެ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތަކަށް އަޅުމެންނަށް ދީނުގަ އަންގާފަ ސާފުތާހިރުކަން މިންގަނޑު ގެންގުޅެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެބައި މިސާލަކަށް ކުޑަކުޑަ އެއް މިސާލު، ވަގުތު އެއްކަމުގަ ވާނަމަ، އިނގޭތޯ، މި އެއް މިސާލަށް ދާއިރުގަ، މިސާލަކަށް މި ރޭގަނޑު ނިދަން އޮވެފަ އިނގޭތޯ، ހޭލާފަ، ސުންނަތުގަ އަންގަވާފަ އޮންނަނީ ނިދާ ހޭލުމަށް ފަހުގަ ގައިގެ އެހެން އެއްވެސް ތަނެއްގަ އަތްލުމުގެ ކުރިން އެންމެ ފުރަތަމަ ގޮސް ދެއަތް ރީއްޗަށް ދޮންނާށޭ. ކީއްވެގެންތޯ؟ އެ ނިދަން އޮތް އިރުގަ އޭނާގެ އަތުން ކުރެވުނީ ކޮން ކަމެއް ކަމެއް، މިސާލަކަށް މި ގައިގަ އަތް ހޭކުނީ ކޮން ތަނެއްގަ ކަމެއް އޭނައަކަށް ނޭނގޭނެ. އެހެން އެ ސަބަބަށްޓަކާ އަތުގަ މި ނަޖިހެއް ހުރެދާނެތީވެ ނުވަތަ އަތުގަ ނުތާހިރުކަމެއް ހުރެދާނެތީވެ ފުރަތަމަ ކަމަކަށް ވެސް އަންގަވާފަ މިއޮތީ ދެއަތް ރީއްޗަށް ސާފުކޮށް ދޮންނަން. ހަމައެހެންމެ ސާފުތާހިރުކަމުގެ ވާހަކައިން އަޅުމެން ދާއިރުގަ މި އަންގަވާފަ އޮންނަނީ މި ދަތްތަކުގެ ވާހަކަ އިނގޭތޯ. ދަތް އުނގުޅުމުގެ ވާހަކަޔާ ބެހޭގޮތުން އަންގަވާފަ އޮންނަނީ މިއޮތީ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަކަމަކަށް ނުވާނެ ނަމަ ކޮންމެ ނަމާދަކަށް ދަތް އުނގުޅުމަށް އަމުރު ކުރެއްވީމު. އެ ދަރަޖައަށް މި ސާފުތާހިރުކަމުގެ ވާހަކަ އެބަ އާދޭ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ދުނިޔެއިން މި ދަސްވި އެއްޗަކީ މިސާލަކަށް މި ގިނަގިނައިން އަތްދޮވުމުގެ ވާހަކަޔާ، ހަމަ އެހެންމެ މި އަޅުމެންނަށް މި ސާފުތާހިރުކަމަށް ލޯބިކުރުން، އެ މާހައުލު އުޅޭ ގޯތިތެރެޔާ ނުވަތަ ގޭތެރެޔާ، ފޭރާމުގެ ސާފުތާހިރުކަމާ، ހަށިގަނޑުގެ މި ބޭރުފުށުގެ ތާހިރުކަމާ، އަދި ހަމަ އެހެންމެ ދެން އަޅުމެންނަށް ލިއްބައިދޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ ހަށިގަނޑުގެ އެތެރޭގެ ތާހިރުކަން. އިނގޭތޯ؟ އެހެން މިފަދަ ހާލަތެއްގެ މުސީބާތުގެ ވަގުތުގަ އަޅުމެންނަށް ލިއްބައިދޭ ފިލާވަޅެއް ގޮތުގަ މި އަންނަނީ ހަށިގަނޑުގެ އެތެރޭގެ ތާހިރުކަން ވެސް ދެމެހެއްޓުމަށް މަސައްކަތްކުރުން. އެއީ އަޅުކަމާ ނުވަތަ ﷲ އާ ދެމެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުން. އެހެން މިފަދަ މި ޢީދެއް ފާހަގަ ކުރަމުން ދާ ހިނދުގަ އަޅުމެންނަށް މިފަހަރު މިއޮތީ ދެ ޢީދު އެއްފަހަރާ ދިމާވެފަ. އިނގޭތޯ؟ މިއަދު އަޅުމެންނަށް އަޟްޙާ ޢީދާ އެކު ހަމަ މިއަދަކީ ހަފްތާ ބަންދުގަ އަޅުމެންނަށް އަންނަ ޢީދު. އެއީ ހުކުރު ދުވަސް. އެހެން ދެ ޢީދު އެއްފަހަރާ މިއޮތީ އައިސް. އެހެން އަޅުމެންނަށް ހަގީގަތުގަ މި ލިބުނު، އަޅުގަނޑު ދަންނަވާނީ މި ލިބުނު ވަރަށް ބޮޑު ރަޙްމަތެކޭ ހަގީގަތުގަ މި. މި ރަޙްމަތް އަޅުމެން ލިބިގަތުމަށްޓަކާ ﷲ އަށް ދުޢާ ކުރުން، ވަގުތު ހޭދަކޮށްލުމަކީ ހަމަ މިއަދު ހަމަ ރަނގަޅު ކަމެކޭ. މި ބަލިމަޑުކަން އަޅުމެންގެ ތެރެއިން ފިއްލަވާ، އަދި އަޅުމެންގެ އާންމު ހާލަތަށް އަޅުމެންނަށް ދިއުމުގެ ނަސީބު މިންވަރު ކުރެވުމަށް އެދި ދުޢާ ކުރުން މިފަދަ ވަގުތެއްގަ އަޅުމެން ކޮށްލަން ރަނގަޅު ކަމެއް. ދެން އަޅުމެންނަށް ދެއްތޯ މި މުސްލިމުންނަށް ހަމަ އިރްޝާދު ދެއްވާފަވަނީ ހިތާމަޔާ މި މުސީބާތުގެ ވަގުތުގަ ކެތްތެރިވުމަށް އަދި އުފަލުގަ ހަމަ ހިތްތިރިކަން އިސްކުރުމަށް. މިފަދަ ވަގުތަކީ އަޅުމެންނަށް މިކަމުގެ އެންމެ ބޮޑު އިމްތިޙާން ކުރިމަތިވެފަ ވަގުތު ކަމުގަ ވާއިރު، މިކަމާ ގުޅިގެން ކޮބާތޯ ހަމަ ރައްޔިތުންނަށް މިފަދަ ފުރުސަތެއް ލިބުމާއެކު ދެއްވާނެ މެސެޖެއް؟ އާދެ، މި އަޅުމެން ހަމަ އިއްޔެގެ މި ޢަރަފާތު ދެވުނު ޚުޠުބާއެއް ބަލާއިރުގަ ޚުޠުބާގެ ހަމަ ވަރަށް ބޮޑު ބައެއް ހަމަ މި އަމާޒު ކުރެވިފައި ވަނީ މުސީބާތުގެ ވަގުތުގަ އަޅުމެން ކެތްތެރިވުމުގެ ކަންތަކާ ގުޅޭގޮތުން ބޮޑަށް. އެހެން އެގޮތަށް ބަލާއިރު ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މި މުސީބާތެއް ނުވަތަ ކަމެއް މެދުވެރި ކުރައްވާ އިރުގަ އެ މެދުވެރި ކުރައްވަނީ އަޅުމެން އިމްތިޙާނު ކުރުމަށް. އިނގޭތޯ؟ މިސާލަކަށް މި މުސީބާތް މެދުވެރި ކުރެއްވިއިރުގަ މި އަޅުމެންނަށް ކުރެވޭ އިމްތިޙާނަކީ ނިޢުމަތް ދެއްވީމޭ ތިމަން ﷲ. އިނގޭތޯ؟ ނިޢުމަތް ދެއްވީމޭ ކީކޭ ކުރީ؟ މިސާލަކަށް ދުޅަހެޔޮ ޞިއްޙަތެއް ދެއްވީމޭ ކީކޭ ކުރީ؟ އެބައި މި އަންނަނީ. އިނގޭތޯ؟ އަޅުމެންނަށް މިސާލަކަށް މި ދުޅަހެޔޮ ޞިއްޙަތް ދެއްވި ހިނދުގަ އަޅުމެންގެ ޞިއްޙަތުގެ ބޭނުން ކިހިނެއްތޯ ހިފީ؟ ހަމައެހެންމެ މި މުސީބާތެއް ނުވަތަ ހިތްދަތިކަމެއް ނުވަތަ ދެރަކަމެއް މެދުވެރިވެގެން ދާ ހިނދުގަ ﷲ މަތިން ހަނދުމަ ކުރުމަށްޓަކާ ކޮން ކަމެއްތޯ ކުރީ؟ ދެން ހަމަ އެއާއެކު އެބަ އާދޭތާ ސަބަބުގެ ހިފެހެއްޓުމުގެ ވާހަކަ ވެސް. އެހެން ސަބަބުގެ ހިފެހެއްޓުން އެ ޤަޟާ ޤަދަރަށް އީމާން ވުމުގެ ވާހަކައަކީ ވެސް އަޅުމެންގެ ކިބާގަ ހުންނަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ އުފަލާ ހިތާމަޔާ މި ދަންނަވާހެން މިސާލަކަށް ބަލިމަޑުކަމާ، މި ދުޅަހެޔޮކަމާ، މި ހުރިހާ ކަންތައްތަކަކީ މި ތަޤްދީރުގަ ހިމެނިފަވާ ކަންތައްތައް. އެހެން ތަޤްދީރުގަ ލިޔުއްވާފަ ކަންތައްތައް ވާނެ. އެހެން ނަމަވެސް އަޅުމެންނަށް ކުރެވެން އޮތް ކަމަކީ ސަބަބުގަ ހިފަހައްޓައިގެން މިސާލަކަށް ބުނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްދީރުގަ ލިޔުއްވާފަ ތިމަން ބަލިވާނެތާއޭ ދެން. އެހެން ނަމަވެސް އެއެއް ނޫން ހަގީގަތު އަޅުމެން ވިސްނަންވީ ކަމަކީ. ވިސްނަންވީ ކަމަކީ ބަލި ވެދާނެ ކަމަށްޓަކާ އަޅުމެން އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅައިގެން އެކަމަށް ވިސްނުން ބަހައްޓައިގެން ދެން ބަލި ވީމަ މި ބަލިން ސަލާމަތްވުމަށްޓަކާ އެ ދެވޭ އިރުޝާދުތަކާ ބޭނުންކުރުމަށް ޚާއްޞަ ބޭސްތަކާ މި ކަންތައްތަކުގެ ތެރޭ އެއީ ސަބަބުގަ ހިފެހެއްޓުމަކީ. އެ ސަބަބުގަ ހިފެހެއްޓިއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް އަމާން މި ހިސާބަކަށް ދިއުމުގެ ނަސީބު ލިބިގެންދާނެ. މި ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާނެ އެއްޗެއް މި ކެތްތެރިވުމުގެ ވާހަކަޔާ މި އަންނަނީ ޤަޟާ ޤަދަރާ ނުވަތަ ތަޤްދީރުގެ ކަނޑައަޅުއްވާފަ ގޮތާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ކަމެއް ގޮތުގަ މި އަންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ އަޅުމެންނަށް ތި ހިއްސާކޮށްދޭ މައުލޫމާތުކޮޅަށްޓަކާ އަދި ހުސްކޮށްދޭ ވަގުތުކޮޅަކަށްޓަކާ ހަމަ އަޟްޙާ ޢީދުގެ ތަހުނިޔާ އަދިވެސް އެއްފަހަރު އަރިސްކުރަން. އަޅުގަނޑު ފަރާތުން ވެސް ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޢީދުގެ ތަހުނިޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު މި ހިއްސާކޮށްލީ އަޟްޙާ ޢީދު އަޅުމެން އެންމެން ފާހަގަކުރަމުން ދާއިރުގަ މިކަމުގަ އެންމެ އެކަށީގެން ވާ ގޮތުގަ އަޟްޙާ ޢީދު ފާހަގަކުރުމުގެ މުހިއްމުކަމާ މިކަންކަމުގެ މައުލޫމާތުތައް. މިހާ ހިސާބުން މިއަދުގެ ހެނދުނުގެ ދަންފަޅީގެ މި ކަންތައްތައް ކޮންމެސް ވަރަކަށް މެދުކަނޑާލަން މިޖެހެނީ ތިބޭފުޅުންނަށް ހެނދުނުގެ 10ގެ ޚަބަރު ގެނެސްދިނުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުމެން އަނެއްކާވެސް ތިބޭފުޅުންނަށް ޢީދުގެ މި ޝޯއާއެކު ބައްދަލުކޮށްލާނަން 10:30ގަ. އެހެންކަމުން ހުރިހާ ބޭފުޅުން ވެސް ޝޯ ބައްލަވަން މަޑުކުރައްވާތި. އަޅުމެން ބައްދަލުކޮށްލާނަން.